ఆరోగ్యాభిలాషులందరికీ నా హృదయపూర్వక నమస్కారములు. వాతావరణం మారినప్పుడల్లా, కాస్త మన ఊరు నీరు మారినప్పుడల్లా కాస్త జలుబు దగ్గు అనేవి కామన్గా అందరిలో వస్తూ ఉంటాయి. మరి మన ఇంట్లో కంపల్సరీగా ఉండేవి 3 ఉన్నాయి: అల్లము, మిరియాలు, వాము. ఈ 3 జలుబు దగ్గు వచ్చినప్పుడు మీకు ఎలా ఉపయోగపడతాయి, ఒక్కొక్క దాని మీద వివరణిస్తాను. అల్లములో, జింజర్లో జింజిరాల్ అనే పవర్ఫుల్ యాంటీ ఆక్సిడెంట్స్ ఇందులో ఉంటాయి అన్నమాట. ఈ అల్లం యాంటీవైరల్, యాంటీ బ్యాక్టీరియల్గా చాలా పవర్ఫుల్గా పనిపిస్తుంది అన్నమాట. కాబట్టి ఇది ఇన్ఫ్లమేషన్ని త్వరగా తగ్గించడానికి, గొంతు, ఈ లంగ్స్లో కానీ ముక్కు భాగాల్లో సైనస్ అందులో ఇన్ఫ్లమేషన్ అరికట్టడానికి చాలా నంబర్ 1 అని చెప్పొచ్చు అల్లం. ఇక రెండవది మిరియాల గురించి ఆలోచిద్దాం. పెపరిన్ అనే కెమికల్ కాంపౌండ్ మిరియాల్లో ఉంటుంది. ఇది గాలిగొట్టాలకి వీటన్నిటికీ కూడా స్పాజమ్ టైట్ అవుతాయి కఫ ఇన్ఫెక్షన్ వచ్చినప్పుడు. దాన్ని ఆ ముడుచుకునే గుణం తగ్గించి ఆ బిగింపుని తగ్గించడానికి ఈ పెపరిన్ అనేది కెమికల్ బాగా పనికొస్తుంది అన్నమాట. అలాగే మిరియాలు అనేవి గాలి బాగా ఆడేటట్టు చేయటానికి, మరి గాలి గొట్టాల్లో ఫ్రీగా వెంటిలేషన్ జరిగేటట్టు చేయడానికి, యాంటీవైరల్గా, యాంటీ బ్యాక్టీరియల్గా పనిచేసి కఫము తెగ్గొయ్యటానికి కూడా ఇది బాగా పనికొస్తుంది అన్నమాట. అందుకని ఈ రకంగా మిరియాలు పనికొస్తాయి. అందుకని దగ్గు వచ్చినప్పుడు మిరియాలు వాడతారు, కానీ జలుబు ఉన్నప్పుడు మిరియాలు పెద్ద ఎవరు వాడరు. అందుకని దగ్గుకి, జలుబుకి రెండిటికి మిరియాలు పనికొస్తాయి ఈ కోణంలో. ఇక మూడవది వాము. బజ్జీ మిరపకాయల్లో పెట్టుకుని ఆ రూపంలోనే వాము వాడుకుంటాం, కానీ మెడిసిన్ లాగా ఇట్లా జలుబు దగ్గు వచ్చినట్టు మీరు వాడుకోవచ్చు. ఈ వాములో థైమాల్ అనే కెమికల్ ఉంటుందన్నమాట. ఇదేం చేస్తుందంటే గాలి తిత్తుల్లో కఫం పట్టినప్పుడు గాలి తిత్తుల్లో ఇన్ఫ్లమేషన్ అంతా ఉండి శ్లేష్మం బాగా తయారవుతుంది. దానివల్ల రక్షణ వ్యవస్థ అక్కడ దాడి చేసినప్పుడు ఇన్ఫ్లమేటరీ మార్కర్స్ అన్ని కొన్ని కెమికల్స్ రిలీజ్ అవుతాయి. ఇప్పుడు చూడండి, యుద్ధం జరిగేటప్పుడు అక్కడ దుమ్ము, ధూళి, బాంబులు వేసినప్పుడు ఎట్లా లేచిపోతాయి చెత్తా చెదారాలు. అలా గాలితిత్తుల్లో రిలీజ్ అయ్యే ఇన్ఫ్లమేటరీ మార్కర్స్ని తొలగించి గాలితిత్తుల్ని, గాలిగొట్టాలని మళ్ళీ నార్మల్ స్టేజ్కి త్వరగా తీసుకురావడానికి, రిపేర్ చేయడానికి గాలితిత్తులకి అద్భుతంగా వాము పనికొస్తుంది అన్నమాట. అందుకని 3 కాంబినేషన్ ఇంత మంచిది. కాబట్టి మీ ఇంట్లో ఉండే ఈ 3 ఎప్పుడన్నా జలుబు, దగ్గు, కఫం ఇలాంటి థ్రోట్ ఇన్ఫెక్షన్స్ ఇట్లాంటివి ఉన్నప్పుడు ఇంత అల్లం, ఇంత మిరియాల పొడి, ఇంత వాము వేసి నీళ్ళల్లో మరిగించండి. ఒక గ్లాసు నీళ్ళు 1/2 గ్లాస్ అయ్యే వరకు వేడిగా కప్పులో తీసుకోండి. దానికి ఇంత తేనె కలుపుకోండి. మెల్లగా త్రాగండి కాఫీలాగా. రోజుకు 2 సార్లు ఇట్లా త్రాగారంటే చాలా బాగా రిలీఫ్ వస్తుంది. ఎంత హాయిగా ఉండే ఫీలింగ్ మీకు కలుగుతుందో. పాలల్లో వద్దు, నీళ్ళల్లో వేసి ఇట్లా తాగండి. ఇది చాలా మంచిదన్నమాట. ఇలాంటి పిల్లల దగ్గర నుంచి పెద్దవారి వరకు రోజుకు 2 సార్లు ఎవరైనా ఎప్పుడైనా ఇట్లాంటి సందర్భాలు వచ్చినప్పుడు ఉపయోగించుకుంటే న్యాచురల్ మెడిసిన్ లాగా పనికొస్తుంది. దగ్గుకి, జలుబుకి, థ్రోట్ ఇన్ఫెక్షన్స్కి మెడిసిన్స్ వాడకుండా ఇలాంటి పవర్ఫుల్ న్యాచురల్ మెడిసిన్స్ని మీరు ఉపయోగించుకుంటే మంచిదని విజ్ఞప్తి చేస్తూ నమస్కారం.